నేడు కుమ్రంభీం జిల్లా నేడు కుమ్రంభీంల గడ్డతగా పాములవాడ నాటే బదించి కుమ్రంభీం విగ్రహావిష్కరణ కార్యక్రమం ఏర్పాటు చేతులు నాటో పాటల అని నాటో ఈ ప్రాంతంలో సర్పంచ్ అని ఎంపీ ఎదుర్కొను అని ఇటు నిర్వహణ కమిటీ పెద్దకును అని కార్యక్రమంలో ముఖ్య అతిథిగా బాబురావు సాధనం అని తక్కువ సాధనం అదేవిధంగా ఎంపీటీసీ మేడమును మా యాదవ్ దాదాపు అని ఎంపీపీ మేడమును అని దాంట్లో వేదిక మంత్రులు ప్రతి ఒక్కరు అని వివిధ మంత్రులు బావి దాదాపు చేసేవాళ్ళు చేయకూడదు అని చెప్పేస్తారు. నేను ఇది ఉంది వాటికి సంఘటన అందరికీ వెయిటింగ్ ఇచ్చి మీటింగ్ లేట్గా స్టార్ట్ అవుతుంది కాబట్టి కేవలం 2 నిమిషాలు వచ్చుకున్న సీత అవకాశం మనం సద్వినియోగం చూపించలే. ముఖ్యంగా నేను కుమ్రంభీం చరిత్ర ప్రతి వారు ఉంటావా నేను కుమ్రంభీం బతలాసి పోరాటం గీతం నేను బారిపోవడం గీతరు నేను కుమ్రంభీం చరిత్ర పెద్ద వేగమే ప్రస్తుతం కుమ్రంభీం స్ఫూర్తికి ఇచ్చి నేను నాటే ఓనైతే విగ్రహాలకు ఏర్పాటు చేసినంతటూ ఓన స్ఫూర్తిని ఊరు బదైతే జల్ జంగల్ జగత్ రాసిపోవడం గీతరు నేడు ఆదివాసీ సమాజం నేడు బదైతే అన్యాయం రాసేమంటారు అది అన్యాయంను వ్యతిరేకంగా వాడు సంధి రాసిపోవడం తీసేమంటారు. ఆ పోరాటమే నేను లమ్మడుకును తండ్రి ఆలోచన కాబట్టి నేను బదైతే బాబురావు సార్ నాయకత్వంతో నేను ఉద్యమం స్టార్ట్ అవుతాయో తప్పకుండా అది ఉద్యమం ఢిల్లీ చేరి నేను ఓచుకున్నాను బాబురావు సార్ కాబట్టి ముఖ్యంగా ఆదివాసీ సమాజం సంధి రాసి వీరమాసికి నేను ఢిల్లీ చేరి నేను సప్త సమాజం చదువుకున్నాను విజయవంతం కీర్తికారికి ప్రతి ఒక్కరు ధన్యవాదాలు ఇచ్చారనే ముఖ్యంగా బాబురావు సాధులు పాదములు ఇచ్చారనే నేను అన్ని రకాలుగా కోటాసి కీర్తి ప్రతి ఒక్కరికి ధన్యవాదాలు ఇచ్చారనే తప్పకుండా బదేశ మనకు ఉద్యమం అంతే నేను నాటే మన సంధి చైతన్య మాత తప్పకుండా టెండర్లు వేరి బాబురావు సార్ నాయకత్వంతో నేను తురందెబ్బ రాష్ట్ర అధ్యక్షుగా ఓరికి కార్యక్రమం బదేశం అంతే తప్పకుండా మన సంధి రాసి కేంద్ర నేను ఇంత మొదలు సర్పంచ్ వేస్తారు అదేవిధంగా కొంతమంది వేస్తారు నేను వేగరికి మంత్రి వేస్తారు కాబట్టి బోర్ పచ్చే వేగరికి దగ్గరే ఎట్టి పరిస్థితులు మాట బోర్కి వేగరాల పరిస్థితి చెల్లే కంపల్సరీ నేను సంధి కోఆర్డినేషన్ అయితే నేను ఉద్యమం మనవాళ్ళ అవసరం అంతా కేవలం నేను అనేక రకాలుగా ఇచ్చేసి నేను ముఖ్యంగా బాబురావు సార్ నేను ఢిల్లీ వెళ్ళి తొలిటికి నేను జంగులింగ సంధి ఆశీర్వాదం అతగాడికి నేను సంధి కార్యకర్త బద్దు రకంగా బచ్చని పాండ్యాకి సంజీవాత కాబట్టి నేను బద్దం పాండ్యకి నేను నాన్నటే చైతన్య వాసి కంపల్సరీ నమ్మకం తిన్నాను వేరి మీరు సంధి పోవడం గీకుడు తప్పకుండా తురంత మరింత పరిష్కారం గీకరించాలి సందర్భంగా పరిచయం చేసేమంటారు. కాబట్టి ముఖ్యంగా బాబురావు సార్ నన్ను మీరు రిక్వెస్ట్ చేసేమంటారు సార్ నేను తులందెబ్బ రాష్ట్ర కమిటీలో అదేవిధంగా ఓవైతే జిల్లా కమిటీ మంతంలో ఈ సంధికి ప్రక్షాళన జరిగిన కంపల్సరీ నాటే తులందెబ్బ కమిటీ ఏర్పడిన కంపల్సరీ గదే ప్రతి నాటి ఏర్పాటుకి పరిస్థితి కంపల్సరీ వాడాలంట వాటికి తులందెబ్బ మించిన బ్యానరు తప్పకుండా తులందెబ్బ బ్యానరు నేను ఢిల్లీ వేసే తులం మోదను కంపల్సరీ ప్రతి వారు వెలిసామంటారు జగదగ ఆశమంతకి నేను తులందెబ్బ బ్యానర్ తప్ప బద్దీ బ్యానర్ అయ్యి తులందెబ్బ బ్యానర్ దగ్గర ఇచ్చేసమంతా కాబట్టి బోర్గి పదవి మనలో నేను సంధి బ్యానర్ గుంజాల్సినంత కాబట్టి కేవలం బాబురావు సార్ నాయకత్వాన్ని మాట సంధి రాసి నడిపి వచ్చి మాట సంధి రాసి రెడీ చేసినంత కాబట్టి నేను పటిష్టంగా బోర్గి జిల్లా బలహీనంగా ప్రాంతానికి తురంత పటిష్టం చేయాలి సార్ వాటికి నేను ఈ ఉద్యమంను ఢిల్లీ సంజీవాసం ముగింపుకి ఇవ్వాలి కంపల్సరీ మీరంటి మండలి వేరి ఊరుకు టెండర్ వేరి మీ మీద తోడు మండలి వేరి అదేవిధంగా మీతో పాటు నేను రాష్ట్రం నా వచ్చిరైతే ఎమ్మెల్యే మంత్రం నేను మా ఊరు జడ్పీ చైర్మన్ కోలక్ష్మీబాయి మంత్రం నేను వచ్చిరైతే మంత్రం రాజకీయ పార్టీ వచ్చిరైతే మంత్రం మన సంధి పార్టీలకు అతీతంగా మరి వీరవాసి ఈ కార్యక్రమంకి అవసరం అంతా వాటికే పార్టీ విషయంలో వారికి నేను బాబురావు సార్ బీజేపీ సార్ టీఆర్ఎస్ ఉండేవారు కాంగ్రెస్ ఈ రకంగా అనేక రకాల కలిసి అవే పార్టీలకు నష్టం తెచ్చుకున్నాం. నేను ఇంత మార్చి మనం రఘుమాన్ వేసిన నేను సీటు గురించి వచ్చేమంటే ఏం ప్లేన్ తీసేమంటే ఓన్ ప్లేన్ తీసేమంటే నేను చేస్తూ ఉంది ఆదివాసీ సమాజం మీరు సంధి నుంచి ఆలోచన నేను బోర్ తప్పుకి దగ్గరే నేను తప్పకుండా మరి ప్రశ్నించే తత్వం మాకు వాయిలాగంట
కంపల్సరీ నేను బాబురావు సారాయి నేను తగ్గుతారాయి కంపల్సరీ జాతి దాసి అన్ని రకాలుగా నేను కేరళ శ్రీమంతే కాబట్టి మీరు సంధికి ఊరు వేతన మరి సంధి కేరళ శ్రీमान తప్ప ఎట్టి విస్తృతి బోర్ పదాం కిందకి బోర్ పది బిస్కెట్ కిందకి 80% కేంద్రం అవసరం సరే ఉంది నినాదం పార్టీలకు అతీతంగా నేను తులంజప బ్యానర్తే మరి కంపల్సరీ నమ్మకం వేయి తప్పకుండా మరి సంధి పోవడం కిందకి తప్పకుండా నేను నెల జమ్ముబాయి నెల నేను భారతీయ కొన్ని రోజులు మా ఊరికి దీక్షణ దాంతే నేను జమ్ముబాయి సాక్షిగా మన సాక్షిగా ప్రతి వరంగా నిస్వార్థంగా నేను ఉద్యోగం రాసి మునిసొందం రాసి సంధి రాసి ప్రయత్నం ఇక్కడ తప్పితే ఎట్టి పరిస్థితిలో బ్యానర్ను నాశనం చేయాలి ఎట్టి పరిస్థితుల్లో భువనగిరి ఆలోచన బాగా తప్పకుండా నేను ఇద్దరు బ్యానర్ను మునివసరే తప్పకుండా లమ్మలకు తేడాలు విషయంతగా నేను ఇంటి పక్కన నేను కోట్లగా చాలా చికెన్ భాష్యమంతా కంపల్సరీ కోడినగిరే నేనంటే బాబురావు సార్కి స్పష్టంగా చేస్తాను తెలంగాణ రాష్ట్రం నందు నేను కంపల్సరీ నేను ఢిల్లీలో చెప్పయ్యా నేను జిల్లాది నేను ప్రధానమంత్రిని భేటీ మాట్లాడు అలాగే స్పష్టంగా నేను తెలంగాణ గవర్నమెంట్ సమాధానం సీత నేను కర్ణాటక మహారాష్ట్ర పోయితే మంత్రి ఆ సీత మొదటి ప్రాసెస్ అంతా నేను సుప్రీంకోర్టు నా కేసు దాచిందంతా కాబట్టి ఆ కేసు దగ్గరే తప్పకుండా నేను కేంద్ర ప్రభుత్వం తలుచుకుంటే ఆ కేసు విషయపరంత కాబట్టి నేను బాబురావు సార్ మరింత ప్రయత్నం తీసుకున్నాం తప్పకుండా ఈ విజయవంతం మరింత స్ఫూర్తితో వచ్చి తప్పకుండా బలైతే ఈ కార్యక్రమాన్ని విజయవంతం చేయాలి లమ్మడుతున్న కార్యక్రమం విజయవంతం కోరుకుంటే భారతీయ టైం వేళ కాబట్టి నేను తెలుగు మంత్రం చేసామని చెప్పాను.